ตื่นนะฮูบะเคนี่มีเวกะญอกวยลิลุล่ะเรดิโอครันตัยละปกติเตยะติเคนี่มีละกอตุลีเตชะตะมินดอตัสสิญะปะเตวีวอติระพะมะเนาะอะเนตะเกติระพะเนละฮีนีวะดะละเคนี่ยูกะญะดักลุซะปุกระอะลักขะสะเตชะวะลุดออะตะกะญอตะกะญอตะสะตะมัสเตชะวะลออะลีตะเฮติญะนะปะบุเนาะအခုနေလဲဘယ်တက်ကောတဲ့တိဖာကောနေတဲ့ညဘောရတော့ဘလောလေကညောတသတိမဆက်သဆဝဲလာဒီမြေဒါပဟိတမလို့ပို့ရမလို့အခုနေစီလူပါဒလဲအဝဲဒီမှာကျေတော့လို့တင်ရလားတော့ရဲယမီလဲစောကလေကညောတဆောက်ခရစီမလို့အခုတန်နေလဲတင်ရကောနေဘောဒါတက်လဲဘယ်တက်ကောရဘခါလေကောမီလာဒူမလို့အခုနေတဲ့အဝဲတက်လဲကောမီလာဒူတဲ့ဖက်နေတဲ့အချိုတက်နေတဲ့ပြဝမနီလဲရမ်တန်ဒီတပ်ကိုတော့ပါလာဒီကနေဒီပါမနော်မေအာကောမက်လာဒိုရီအိုရာဥဖာအာမနော်ဝရဖာနာကေဘက်တဲလာတတစီတမွေးချေမနော်အကောမက်လာဒိုရီမေရာတာမာအစမတော်တော့ပါဝရာကောမေဝရာတာမာတိဝရာကောအာမေဝရာကတိမှုဘောအာမေဝရာတာခືကောလာဒိုမနော်အာမေဝရာဘောတဲလက်တတ်လောတတ်ဝေအကောမနော်အာမေဝရာကောမက်တိဖာလဲအပခါတော့တတ်တေတပ်တော်မနော်အာမေဝိဒါအာတကုလေမာဂါပေါင်ညောပေါ့နော်အာမေဝိရရင်လေဒါလက်အာတမဆုမာစာအာနခိုကိဝရဒုမမအတကမနောဥဝဒကလိဥဖာအောင်နော်အာဘုံကွက်ကလေးတက်တက်ခါလေးမေဒါလက်တဖောဆုမာတော်တော်ပါဝဒကောတပါဆုတဖောဆုမာတော်တော်ပါကောနေအာဟိုတဲလက်အခိုင်နေအာတပွားလာလေဘုကောတူလေမနော်အာတမဆုမာတော်ပါဝဒပုံမှုပုံမတဲ့ဖာမနော်เมื่อกว่าเราปัตตมาสุมาตรอปาอุปาอายิมานะเป็นเมื่อกว่าเราเกณฑ์เนี่ยเพื่อนเนี่ยโอ้เราเลยพุทธตานิริชิคืนนี้อภรณ์ละเนี่ยบัตตาเมื่อกี้บัตตาเมื่อกี้ตัดเดชพันเนี่ยเมตตาพอสุมาตรอปาก่อนแล้วเนาะเมื่อเราตัดชิคืนนี้อภรณ์ละนับบัตตาเมื่อกี้นับบัตตาเมื่อกี้เมื่อได้เราได้ธรรมตรอปาเวลามันเนาะเมื่อเราပကတဲ့လားပတိညာတရတတာဖောစုတာမာတော်ပါပမှုတပါစမာတော်ပါပမှုနဲ့အတမေတပါနဲ့လည်းမေဝရလည်းနမစုမာတော်ပါလားခလကရှင်တန်ရည်ပတိညာလားမဆဘင်းကွာကြတဲ့လေဖောတနော်ပတဲလားတချီခုနီအဖလားအတာပါဒနာကြီးနော်အတာပါဒနာကြီးမေဝရလည်းတာဖောစုဝရပမှုနော်ပမှုမေပခမေတာမာဖောစုဝရလားနော်အဲ့တခါနေမှာတမဖတ်စမှာရပါတော့ပုံမှာနော်ဟုတ်ကဲ့အဲ့ဒီကနေလေတော့တမဒီအကွာမှာနော်တမဒီကွာရတဲ့မြေအဖို့ပဲလေလေမှာတမတိကြရကမတိကြအကဝတအတော့ဦးကြလောင်းမယ်မေတမတိကောဒီအာပတိညာမှာနော်ပတိအတကယ်လည်းဘာနာကူပါလားတမတိကောတမတိကောဒီတနော်ဒီဟိုမတိဝဲအာမတိဝဲလို့ဝေးနော်တနော်ဒီတနော်ဒီအဝဲတဲ့ပညုဝဲမိတာမတိဝဲဝေးပါနော်တိတော့တတကယင်မာတိတော့မယင်မာတိခုနေဘယ်မတလေပြောလဲချိုတေဂျင်စီလားအဲ့ဒါနဲ့အိုးရင်ပါနော်တနော်ဒီမာတိဝဲလို့လို့အိုးရင်တနော်ဒီချိုတေဂျင်စီဝဲတာအိုးရင်ပါနော်တမတိရဲ့အိုးတာအခုလေအာမနော်လက်တမစီရလက်တမစီလောကကြစာဘယ်မှာကကြကောမေကောဝေးရမေတမတိလောကကြတာနကေအဝနကေမြူရလောကောမေပါနော်ကေမာအဝဲကတိရတဲ့ကဲရလေကောမေအတော့ကလာကစီမှုပေါ်မှာတော့ကစီမှုပေါ်ခါနေခါလေးအဝဲအကဲတမနီစီဖာပါကူပါကောလာမမေကတိမှုပေါ်ရလဘဟောကအတကယ်လေယာမာယာမာတဲ့ယာဘာတဲ့အာမေဝိရာအာဝတ်တဲ့ဝတ်လေးရေခဲနော် ice အခါနေလေဘဟောကတဲ့ပါနေအားကြီးအဲဘခါတာစေချောင်းဘခါတာပီပီလာတဲ့ဖာပေါ့နော်အာအာမေဝီအခိုင်နဲ့မေမေလက်တကယ်အာပါကောရီပလေးတော့ဝင်တာအာကောရီတူပလေးရနေအတကယ်အာဝဒကတကယ်လောဟိုတဲဝဒလည်းဘိဆာရွက်နော်ဘိဆာရွက်တခါအဲတတိတဖာနာကမေဒါလည်းအာပကောတူလေဒီပကပါဝလာကတိမဘောမေယတမယတတလော်တီလောစင်ပါပါနော်ဘခါတဲ့ဘိဆာရွက်နေအဲဘခါအခါဒီပါပကမဝဒအာတုတေတနာမနော်ဘခါတဲ့ဘိဆာရွက်နေဘာသာမေမေလည်းပါကောရီတူပလေးရတယ်အဝတ်တပါမနော်လည်းကတိမှုပေါ်မှာနော်ဘာသာဟိုဝါသာစတဲ့ဖာအဲခိုင်ဒီအတကေတူဒါကတိမှုပေါ်ဝိဒါတနော်နဲ့တသမေကတပွားမေကတတိညာလောဝဒ
อาพัวลีเลยว่ะอาพัวมาเลยว่ะครอบครัวเลิกก็ที่ผมบอกคนนี้อาเกณฑ์ดูตีกันได้อะพัวมาอุปาอะไรอย่างเนาะเมื่อไม่ได้ได้ตลอดปีที่ขาดละตบายุเวลาตะคำเนาะก็ที่ผมบอกเลยเอาว่าแค่การดูเลือดตาคือตาก้อนละดูเนาะตาคือก้อนละดูสิตาเนี่ยตาคือก้อนละดูเนี่ยที่ต่อไปแต่แล้วเมื่อก่อนเนี่ยไปคือดาเม่ไปเม่ไปคือดาเม่เสียที่เมื่อแล้วก็มีนาซีมันเนาะไปคือดาเม่ดูเลยเมื่อแล้วก็มีนาดูไม่เมื่อแล้วก็มีนาดูดีเล็กเหลือในที่ต่อไปคือดาปากลัวเจริญอักลอตะชีพ่อโคเมื่อกี้อักลอขี้ชีด้านเต็มผ่านในเมื่อแล้วก็มีนาดูมันเนาะไม่เหมือนไปคือดาปากทูวัตถุวัลเล่ด้านเต็มผ่านในเมื่อแล้วก็มีนาดูมันเนาะตาคือละดูเต็มผ่านในประปาวด้านแล้วก็มีนาดูมันเนาะเพราะว่าตาล้อได้เวียบคำยาวกว่ามีล้อกว่าเทเลเลยเป็นเลตเตอร์นี่เลยอย่างนั้นเลยเดี๋ยวจะได้เห็นเนี่ยถ้าไม่ได้ตัดรอนี่ตัวปลาล้อได้ปลาขาวปลาล้อได้ขาวเขาคุกกระปีเมฆเลยปลาล้อได้หวักลูกหวักจีติดผ้าเมฆเลยเนาะถ้าไม่ได้ปลาล้อที่โออักเสบอามาเนาะไม่ได้ปลาก็ตุเลเขาก็ว่าอะไรเกิดอะไรอะไรปลาวันล้อได้ตัวกลัวจีตากันเนาะล้อได้กลัวจีตากันดีเลยเนี่ยตอนนี้เอาว่าที่ติดผ้าเนี่ยเลยที่นี่เราพอจีนะเลยที่นี่เราว่าเชื่อเด้อแต่ว่าแต่ละอันดูกรรมาเวด้าถ้าพิทักษ์มาถึงวันนั้นกรรมาเวด้ามุ่งกลัวกว่าไม่เป็นไรนอกก่อนเดี๋ยวว่าแต่ธรรมาเวบ้านะธรรมาเวด้ามุ่งกลัวกว่าเพราะว่าเขาว่าแต่ตู้ได้เลยอาคาเอื้อกรรมเนาะไม่ได้ตั้งเด่นเลยดีเลยเราว่าได้พักรู้ว่าเชื่อแต่ข้ามวันเนาะแต่เดี๋ยวฟังเนี่ยแต่เดี๋ยวฟังที่ไม่ได้เราก็ไม่ได้ดูมันเนาะเอาไว้ก็ไม่ละบ้าขนาดแต่ติดตาพลอยปะหัวละก็ไม่ละแต่บ้าขนาดแต่ติดตาพลอยเต็มผ้าที่ไม่ว่าได้ละแต่ไม่ประกอบตัวเลยเนี่ยประตูไว้ได้ละป่าไว้ได้ละประกอบไม่แต่สารเล็กๆเสร็จแล้วมาเด็กๆวัดเด็กๆมันเนาะแต่เราดูฮีไว้ได้มาเคลียร์ตัวเนี้ยบ้าฮีได้วัดเคลียร์นั่นตัวเนี้ยบ้าเนาะไม่ว่าจะบึงได้ตาขึ้นมาตาขึ้นวัดเต็มผ้าไม่ว่าจะตาหล่อเอาไว้อดพลอยตาวันเนาะเมื่อเราตัดพลอตาเลอโพเทสามัสซาโอคือเวโอคือวีมาฮาวอตาเออร์โลออร์ลอดิเกฮินเนเวเลนะแต่ตาเลดอตาเอคิอาบ่เนาะปะดอตาเอคิอาปะเออร์โลตาเลปะคิโลตาวาซาลอคิดูปะควาดูเมติฮีเวลาปะมือดูเลตาเลนั่นเลยสุดโอราโคฮุนีบ่เนาะแต่การดูเอาไว้เขาก็ดับเพลย์เนี่ยปะฮาวอร์มาตะกูเลมากับวันยาวเนาะพอเลดูบ่เนาะเอาเนี่ยเอาไปเลยแล้วเว้ยแต่อารมณ์นี่มันเกี่ยวไหมตะกูเลยมาการพังย้อนเนี่ยเมื่อได้แล้วพอดังนี้ที่ตัวก็ออดูออกรอบว่าอากาศอ่อนเนี่ยกวนเนี่ยอุลเวนเนี่ยเว้ยสุดท้อสุดโลเว้ยสาวเว้ยปุยเว้ยดูแลเว้ยดอให้เว้ยอักเวดีตัวกูเลยกันดึกอากงมันเนาะตอนที่เราพาดูปฏิญญาเราเมื่อได้แล้วพอกวนเนวะดาเลไปที่ปกครองมีเนาะตนอดิเตลเตลกะเลมาเวดาบะกะเลกะชินาเลยุกโกเลชินายุกโกยะกะฮีลอนาตามาตะโอฟาเตเวจานิลอมะซัมเมลอนอกอติตนอดิเลนะเกเลดาเลมีละลุพาชาออเนาะมีละพาตูอะเลอะฮะพาตูอะเลอะตะกิอะกะอูพาอายิมอเนาะตะติระพานินะอูยิมอเนาะเออที่ตัวมาสุมาซาดานอกโคกิโกดูมึงตะกะมะมะเนาะเอาไว้ที่ตัวปะเตลมะกะเนี่ยมาสุมาซาดานอกโคกิวะมะเนาะแล้วตาเลปะโดปะตอเวดาอะโดวะญะตะกะนาเมคลีเนาะเมื่อกันนะจือเออตะติระพะมะเนาะอะโดนะทูวะญะตะกะวะญะตะกะเนี่ยเมคลีเมบล่อมะดานะตอวะญะตะกะอะจือเมกะเนี่ยดาเมวะดาเลเมก็มีละดูตะติระพะมะเนาะโอเคเนี่ยเอาไว้แล้วปฏิเสธก็ตายก็ตายเลยตอนนี้ยังก็เลยก็ไม่ได้ไปหรอกเอาไม่ได้ความเป็นเลดูหรอกแล้วก็เนี่ยไปสิบบาทจระแล้วเว้ยที่เขาเห็นเอาไว้บ้าขาดเลยความเป็นเลดูแล้วตายบาดเผื่อตายก็ตายที่ฟาร์มเนาะแล้วก็เนี่ยไปดูหน้าตาพวกแกเลยตัดที่ความมีอู้เนาะตัดที่ความมีอู้มีกี่อะโดดที่เนี่ยอะไรตัดที่ความมีกี่เนี่ยเอาไว้เสกลุ่นเลยยังก็เลยลุ่นช็อตตีเรามันเนาะโอเคจับเลยเหรอ